రాజస్థాన్లోని సైనిక స్థావరంలో యుద్ధ విన్యాసాలు చేస్తూ గుంటూరు నగరంలోని సంగడికుంటకు చెందిన సైనికుడు తేజ్ భరద్వాజ్ మృతి చెందారు. యుద్ధ విన్యాసాల్లో భాగంగా భరద్వాజ్ సైనిక వాహనంలో ప్రయాణిస్తుండగా ప్రమాదవశాత్తు అదుపు తప్పి బోల్తా పడడంతో తీవ్రంగా గాయపడి కన్నుమూశారు. ఈ ఘటనతో ఆయన కుటుంబంలో తీవ్ర విషాదం నెలకొంది. భరద్వాజ్ మరణంతో కుటుంబ సభ్యులు కన్నీరు మున్నీరుగా విలిపిస్తున్నారు. కాగా భరద్వాజ్ పార్థివ దేహం రాజస్థాన్ నుంచి గన్నవరం విమానాశ్రయానికి చేరింది. అక్కడి నుంచి గుంటూరులోని ఆయన స్వగృహానికి తరలించారు. నేడు భరద్వాజ్ పార్థివ దేహాన్ని ప్రజలు, ప్రజాప్రతినిధులు సందర్శించిన అనంతరం అధికారిక లాంఛనాలతోటి అంత్యక్రియలు నిర్వహించనున్నారు.